హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోండి సాంగ్ మీద ఉంటుంది. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్, లిరికల్ వీడియో. మన సబ్స్క్రైబర్ ఒకడు ఇన్స్టాలో పంపించిండు ఈ వీడియో చేయి బ్రో అని. అందుకోసమే చేసిన. ఒకసారి డెమో చూడండి ఫ్రెండ్స్. డెమో చూసే ముందు వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేయడం మాత్రం మర్చిపోకండి. సో ఫ్రెండ్స్, ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో చూద్దాం ఫ్రెండ్స్. ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. దీనికి మనం ఫొటోస్ యాడ్ చేసుకోవాలి అండ్ లిరికల్ యాడ్ చేసుకోవాలి, ఇంకొకటి వీడియో యాడ్ చేసుకోవాలి. 3 ఉంటాయి ఫ్రెండ్స్. ఫొటోస్ ఏమో 4-5 వస్తాయి అండ్ లిరికల్ ఉంటుంది, మళ్ళీ ఇంకొకటి వీడియో ఉంటుంది. మొత్తం యాడ్ చేసుకుంటే ఎక్సలెంట్ వస్తుంది. మొత్తం క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా ఫ్రెండ్స్. కొంచెం స్కిప్ చేయకుండా చూడండి. స్కిప్ చేయకుండా చూస్తే మీకే క్లియర్గా అర్థమవుతుంది. సో ఇప్పుడు ఎలా క్రియేట్ చేయాలో చూద్దాం. సో ప్లస్ ఐకాన్, మీడియా, ఒక 2-3 ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. ఈ ఫొటోస్ ఇట్లా పెట్టుకోండి. ముందుగా ఈ ఫోటో, దీనికి లాస్ట్ వరకు డ్రా చేసుకోండి 29 సెకండ్. మళ్ళీ ఫస్ట్కి వచ్చి ప్లస్ ఐకాన్, మీడియా. ఇప్పుడు బ్యాక్గ్రౌండ్ కట్ చేసిన ఒక ఫోటో కావాలి. ఈ ఫోటో మీ దగ్గర ఏ ఫోటో ఉన్నా పర్వాలేదు, మీ ఫోటో ఏదైనా ఫోటో. దీన్ని కొంచెం ఇట్లా జూమ్ తగ్గించండి. జూమ్ తగ్గించి దీన్ని కూడా ముందుగా లాస్ట్ వరకు డ్రా చేసుకోండి. ఇట్లా డ్రా చేసి ఇప్పుడు మళ్ళీ ఫస్ట్కి వచ్చి ప్లస్ ఐకాన్, మీడియా, ఇంకో ఫోటో, ఈ ఫోటో ఉంటుంది. దీన్ని కిందకి తీసుకొచ్చేయండి. కిందకి తీసుకొచ్చి కొంచెం రొటేట్ చేసుకోండి. ఇట్లా ఇంత 23-25 దాకా ఏం కాదు, ఇట్లా పెట్టేసుకోండి. సో ఇలా పెట్టేసి దీనికి కూడా ముందుగా లాస్ట్ వరకు డ్రా చేసుకోండి. డ్రా చేసి మళ్ళీ ప్లస్ ఐకాన్, మీడియా, అదే ఫోటోని తీసుకోండి. ఆ ఫోటోని తీసుకొని ఇటు సైడ్ కొంచెం చిన్నగా చేసుకోండి. ఇట్లా చిన్నగా చేసి ఇట్లా పెట్టేసుకోండి. ఇట్లా పెట్టేసి ముందుగా దీన్ని లాస్ట్ వరకు డ్రా చేసుకొని ఇప్పుడు ఈ ఫోటో కిందకి తీసుకురండి. హీరోయిన్ ఫోటో కిందకి తీసుకొస్తే ఇలా వస్తుంది. సో ఇప్పుడు ఆల్మోస్ట్ వీడియోకి ఫొటోస్ యాడ్ చేయడం అయిపోయింది. ఫొటోస్ ఆల్మోస్ట్ కంప్లీట్ చేయడం జరిగింది కదా. ఇప్పుడు లిరికల్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఇక్కడ లిరిక్స్ మొత్తం రాసి ఉంటాయి. సో ముందుగా కాపీ చేసుకోండి. ఆల్ సెలెక్ట్ చేసి కాపీ 13 లేయర్స్ అని ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ 18 సెకండ్ నుంచి పేస్ట్ చేసుకోండి. 18 సెకండ్ దగ్గర వచ్చి పేస్ట్. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు మీరు ఏం చేస్తారంటే ఫస్ట్ ఫోటోకి ఎఫెక్ట్ ఉంటుంది కదా, దీన్ని కాపీ చేసుకోండి ఫస్ట్ లేయర్ నుంచి. ఇప్పుడు సెకండ్కి సేమ్ ప్రాసెస్, పేస్ట్ టైల్. సో ఇలా వచ్చేస్తుంది ఫ్రెండ్స్. దీనికి 2 లైన్లు వస్తాయి లిరికల్ కాబట్టి దీన్ని ఇట్లా లాగండి, ఇట్లా వచ్చేస్తుంది. ఇలా పెట్టేసుకోండి. సింపుల్ ఫ్రెండ్స్. ఇలా 1 by 1 మొత్తం చివరి వరకు సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూ యాడ్ చేసుకోండి. సో ఇది 2 లైన్లు వస్తే ఎలా చేయాలో అర్థమైంది కదా. ఈ గ్రీన్ చుక్క ఉన్నది కదా, దీన్ని పట్టుకొని ఇట్లా లాగేసేయండి. సింపుల్గా వచ్చేస్తుంది. సో మళ్ళీ ఇక్కడ మధ్యలో పెట్టేసుకోండి. ఇట్లా సింపుల్గా ఇలా 1 by 1 మొత్తం ఫొటోస్ని చివరి వరకు టోటల్ ఫొటోస్ని కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా ఒక్క లిరికల్ మిస్ కాకుండా కంటిన్యూగా 1 by 1 అట్లా యాడ్ చేసుకోండి. సో ఇలా ఇక్కడ నా పేరు ఉంటుంది ఫ్రెండ్స్, ఛానల్ పేరు. మీరు చేంజ్ చేసుకోవాలంటే మీ పేరును చేంజ్ చేసుకోవచ్చు. సో ఇలా 1 by 1 మొత్తం చివరి వరకు కంప్లీట్ చేసుకోండి. సో ఆల్మోస్ట్ అన్నీ కంప్లీట్ చేసేసి ఇప్పుడు ఆల్మోస్ట్ కంప్లీట్ చేస్తే ఇప్పుడు ఒక వీడియో పెట్టాలి. దానికోసం
సో వీడియో యాడ్ చేస్తే ఇంకా సూపర్గా వస్తుంది. సో మనం ఇప్పుడు వీడియోని యాడ్ చేద్దాం. సో దానికోసం ప్లస్ ఐకాన్, మీడియా. ఇప్పుడు ఒక వీడియో ఇస్తాను ఫ్రెండ్స్, టెలిగ్రామ్లో పోస్ట్ చేయమంటే అక్కడ పోస్ట్ చేస్తే అక్కడ నుంచి డౌన్లోడ్ చేసుకొని యూజ్ చేసుకోవచ్చు. ఒక వీడియో ఉంటుంది. సో ఈ విధంగా వస్తుంది. దీన్ని ఇప్పుడు ఆల్మోస్ట్ 29 సెకండ్ ఉంటుంది ఈ వీడియో. దీన్ని క్లిక్ చేసి ఇక్కడ బ్లెండింగ్ ఒపాసిటీ అని ఉన్నది కదా, దీన్ని టచ్ చేసి లైటింగ్ స్క్రీన్ చేసుకోండి. సో సింపుల్ ఫ్రెండ్స్, ఇలా ముందుగా ఈ విధంగా ఉంటుంది. ఇప్పుడు ఇట్లా వచ్చేస్తుంది. వీడియో మాత్రం ఒక రేంజ్లో ఉంటుంది. దీనికి ముందుగా ఏం చేస్తారంటే కిందికి తీసుకురావాలి, మొత్తం లిరిక్స్కి కిందికి రావాలి, అప్పుడు ఇంకా ఎక్సలెంట్ వస్తుంది. సో ఇక్కడ పెట్టేసుకోండి. సింపుల్ ఇలా పెట్టేస్తే సూపర్గా ఉంది ఫ్రెండ్స్ వీడియో. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తూ ఉంటే సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను యాక్టివేట్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.